ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทง 15 เดินทางไปติดตามตัวเลขกับน้าเมย์เนาะครับท่านผู้ชม น้าเมย์นี่เป็นผู้ที่ฝันแม่นครับท่านผู้ชม มีผีพ่อล่ะครับมาหาครับท่านผู้ชม มาบอกเลขครับท่านผู้ชมเนาะ งวดนี้ก็มาบอกอีกแล้วครับ สามตัวตรงครับเอฟซี ผีพ่อมาบอกเลข เข้ามาแล้วสามงวดซ้อน งวดนี้เป็นงวดที่ 4 ครับ บ่าวแอมเราทงหูเงินกับบ่พลาดครับ มาติดตามไปฝากเอฟซีทันทีครับท่านผู้ชมเนาะ สิเป็นตัวไหนเด็ดๆครับ น้าเมย์นั่งทาอยู่หน้าบ้านครับ ไปรับชมรับฟังกันครับ สวัสดีครับน้าเมย์ สวัสดีครับ สวัสดีค่ะ น้าเมย์ค่ะ ครับ ฝันแม่นแฮงครับท่านผู้ชมเอฟซีเนาะ เข้ามาหลายงวด ยินข่าวก็ติดตามเป็นแบบด่วนครับ แนวทางวันที่ 1 พฤศจิกายน พ.ศ. 2566 ครับ เว้าสู่ฟังหน่อยครับ คุณน้า แนวไหนครับ ฝันจังไดก่อนนะ ฝันเห็นพ่อจ้ะ ฝันเห็นพ่อ จ้ะ เพิ่นเสียไปแล้ว เพิ่นมาบอก ฝันเห็นพ่อมาบอกเลยบ่ครับนี่ จ้ะ เสียไปจักปีแล้วครับ อุ้ย สิ 10 ปีแล้วจ้ะ เป็น 10 ปีแล้วเนาะ โอ้ ครับ ก็ขอแสดงความเสียใจนำได้หลายครับท่านผู้ชม งวดที่ผ่านมานี่ครับ พ่อบ่ครับมาบอก จ้ะ ครับผมเนาะ 46 หรือ 44 ครับ ที่เขา 44 จ้ะ 44 เนาะ โอ้ย 44 เขาจังๆครับเอฟซี เพิ่นมาเฮ็ดแนวใดครับ เพิ่นมาบอกว่า มาบอกในความฝันน่ะจ้ะ ครับ เพิ่นเขียนให้บ่หรือเว้าออกมาเลยครับ ก็บอก ก็แปลเอานี่ล่ะ แปลเอาเนาะ ก็บ่ตรงเลยจ้ะ เจ้าก็ไปแปลเอา อ่ะ เพิ่นแปลว่าจังไดครับ เว้าสู่ฟังหน่อยครับ น้าเมย์ ก็ฝันว่า ซื้อเอาเด้อ เพิ่นว่าเลขนั่น เพิ่นก็ปอนเงินให้ติ แบงค์ 20 สองใบ แบงค์ 20 สองใบ ก็แปลเป็น 44 กับอัน 20 น่ะจ้ะ ครับ 44 กับ 20 กับเข้า 44 เนาะ จ้ะ ครับผม สองใบก็ 40 ครับผม ใส่ แปล 40 แปลขึ้นแปลลงนี่ล่ะ ครับผม โอ้ย ครับ เข้าจังๆ 44 เอาบาดนี้ อันมื้อคืนนี่เพิ่นมาหาแนวใดครับ มื้อคืนนี่ มื้อคืนก็ฝันอยู่จ้ะ ครับ เพิ่นมาบอกเลยบ่ครับ จ้ะ เพิ่นบอกตัวใดครับ บอกกับ 09 แล้วก็ 50 09 กับ 50 จ้ะ เพิ่นเว้าออกมาเลย เห็น จ้ะ จ๊ะๆเลยบ่ตัวเพิ่นนี่ เพิ่นเอิ้นบอกจ้ะ เพิ่นเอิ้นบอก ได้ยินเสียงบ่คะ จ้ะ ได้ยินเป็นเสียงมาแต่ฮู้ว่าพ่อเจ้าของ จ้ะ ก็จำเสียงเพิ่นได้ โอ้ย ครับ นี่ล่ะครับท่านผู้ชมเนาะ สิให้ลูกรวยต่องวดครับเอฟซี บ่พลาดครับ บ่พลาด สามตัวล่ะครับบาดนี้ สามตัว สามตัว ครับ สามตัวก็ 560 560 จ้ะ ครับผม 560 ครับเอฟซีเนาะ นี่ล่ะครับ ได้เลขสามตัวครับ น้าเมย์ของเฮาครับท่านผู้ชม งวดนี้เป็นงวดที่เท่าไหร่ครับ ถืกมาแล้ว สามจ้ะ งวดที่ 3 เนาะ งวดที่ 4 สิเข้ามานี่เนาะครับเนาะ จ้ะ ครับ ลองเอาไปซื้อลอตเตอรี่ลองเบิ่งครับ งวดวันที่ 1 พฤศจิกายน พ.ศ. 2566 ครับ ขอให้มีโชคใหญ่กับน้าเมย์ฝันแม่นครับ ขอบคุณได้หลายครับ คุณน้าครับ สวัสดีครับ ขอบคุณค่ะ ครับผมท่านผู้ชม ตัวเลขของน้าเมย์ครับท่านผู้ชมเนาะ 560 560 ครับ แล้วก็ 09 09 ครับ แล้วก็ 50 50 ครับท่านผู้ชม งวดวันที่ 1 พฤศจิกายน พ.ศ. 2566 ครับ ขอให้มีโชคใหญ่กับน้าเมย์ครับ สำหรับคลิปนี้บ่าวแอมเราทงก็สิลาท่านผู้ชมไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆรวยๆครับ แต่อย่าหันเพิ่งไปไสครับเอฟซี บ่าวแอมเราทงมีของดีมาฝากครับ ไปรับชมเบิ่งของดีกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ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  อัน นี่เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับผม